겨울에 꼭 필요한 벽난로 A38 벽난로로 겨울 추위를 잊어보세요. 겨울 따뜻함의 새로운 정의입니다. 혹독한 겨울철에 계속되는 추위와 차가운 실내 환경으로 고통받고 계신가요? A38 벽난로 장작난로를 만나보세요. 주철로 제작된 이 난로는 뛰어난 열 전달력을 자랑하며 자연적이고 유기적인 재료를 사용해 안전하고 친환경적입니다. 덕분에 지속적인 난방과 따뜻함을 제공합니다. 게다가 화학물질이 없어 건강에도 해롭지 않아 가족 모두 안심하고 사용할 수 있습니다. 사용자들은 A38 난로 덕분에 한겨울에도 집안에서 포근함을 느낀다고 하며 친환경 소재라 아이들에게도 안전하다고 칭찬합니다. A38 난로와 함께 이번 겨울 따뜻하고 안전하게 보내세요.